Hello viewers, আসসালামু আলাইকুম। কেমন আছেন? আশা করি ভালো আছেন। আপনাদের সবার সুস্বাস্থ্য কামনা করে আজকে আসছি I9 মোডের three note pattern. আজকে আমরা শিখব E I9 মোডের three note pattern. তো ক্লাসটি শুরু আগে একটি বলতে হচ্ছে, যারা আমার চ্যানেলটি নতুন দেখছেন, প্রথম দেখছেন, অবশ্যই সাবস্ক্রাইব করবেন। তো চলুন বেশি কথা না বাড়িয়ে আমরা ক্লাসে যাই, মূল ক্লাসে যাই। আমরা আজকে শিখব E I9 মোডের three note pattern. E note কোথায় আছে? ই নোট আছে এখানে। আমরা একটু বাজিয়ে দেখাচ্ছি E I9 mode. এটা হচ্ছে E I9 mode. আমি E I9 মোডে three note pattern বাজিয়ে দেখাচ্ছি। এই হচ্ছে E I9 mode three note pattern. আমি একটু দেখিয়ে দিচ্ছি। 1 নম্বর আঙ্গুল দিয়ে 6 নম্বর তারে 12 নম্বর ফ্রেট, 2 নম্বর আঙ্গুল দিয়ে 6 নম্বর তারে 14 নম্বর ফ্রেট, 4 নম্বর আঙ্গুল দিয়ে 6 নম্বর তারে 16 নম্বর ফ্রেট, 2 নম্বর আঙ্গুল দিয়ে 6 নম্বর তারের, 6 নম্বর তার, 6 নম্বর তার, 6 নম্বর তার, 2 নম্বর আঙ্গুল দিয়ে 6 নম্বর তার 14 নম্বর ফ্রেট, 4 নম্বর আঙ্গুল দিয়ে 6 নম্বর তারের 16 নম্বর ফ্রেট, 1 নম্বর আঙ্গুল দিয়ে 6 নম্বর তার, 5 নম্বর তারের 12 নম্বর ফ্রেট, 4 নম্বর আঙ্গুল দিয়ে 6 নম্বর তারের, আচ্ছা, আমি প্রথম থেকে দেখিয়ে দিচ্ছি। 1 নম্বর আঙ্গুল দিয়ে 6 নম্বর তারের 12 নম্বর ফ্রেট, 2 নম্বর আঙ্গুল দিয়ে 6 নম্বর তারের 14 নম্বর ফ্রেট, 4 নম্বর আঙ্গুল দিয়ে 6 নম্বর তারের 16 নম্বর ফ্রেট, 2 নম্বর আঙ্গুল দিয়ে 6 নম্বর তারের 14 নম্বর ফ্রেট, 4 নম্বর আঙ্গুল দিয়ে 6 নম্বর তারের 16 নম্বর ফ্রেট, 1 নম্বর আঙ্গুল দিয়ে 5 নম্বর তারের 12 নম্বর ফ্রেট, 4 নম্বর আঙ্গুল দিয়ে 6 নম্বর তারের 16 নম্বর ফ্রেট, 1 নম্বর আঙ্গুল দিয়ে 5 নম্বর তারের 12 নম্বর ফ্রেট, 2 নম্বর আঙ্গুল দিয়ে 5 নম্বর তারের 14 নম্বর ফ্রেট, 1 নম্বর আঙ্গুল দিয়ে 5 নম্বর তারের 12 নম্বর ফ্রেট, 2 নম্বর আঙ্গুল দিয়ে 5 নম্বর তারের 14 নম্বর ফ্রেট, 4 নম্বর আঙ্গুল দিয়ে 5 নম্বর তারের 16 নম্বর ফ্রেট, 2 নম্বর আঙ্গুল দিয়ে 5 নম্বর তারের 14 নম্বর ফ্রেট, 4 নম্বর আঙ্গুল দিয়ে 5 নম্বর তারের 16 নম্বর ফ্রেট, 1 নম্বর আঙ্গুল দিয়ে 4 নম্বর তারের 13 নম্বর ফ্রেট, 4 নম্বর আঙ্গুল দিয়ে 5 নম্বর তারের 16 নম্বর ফ্রেট, 1 নম্বর আঙ্গুল দিয়ে 4 নম্বর তারের 13 নম্বর ফ্রেট, 2 নম্বর আঙ্গুল দিয়ে 5 নম্বর তারের 14 নম্বর ফ্রেট। 1 নম্বর আঙ্গুল দিয়ে 4 নম্বর তারের, 1 নম্বর আঙ্গুল দিয়ে 4 নম্বর তারের 13 নম্বর ফ্রেট, 2 নম্বর আঙ্গুল দিয়ে 4 নম্বর তারের 14 নম্বর ফ্রেট, 4 নম্বর আঙ্গুল দিয়ে 4 নম্বর তারের 16 নম্বর ফ্রেট, 2 নম্বর আঙ্গুল দিয়ে 4 নম্বর তারের 14 নম্বর ফ্রেট, 4 নম্বর আঙ্গুল দিয়ে 4 নম্বর তারের 16 নম্বর ফ্রেট, 1 নম্বর আঙ্গুল দিয়ে 3 নম্বর তারের 13 নম্বর ফ্রেট, 4 নম্বর আঙ্গুল দিয়ে 4 নম্বর তারের 16 নম্বর ফ্রেট, 1 নম্বর আঙ্গুল দিয়ে 3 নম্বর তারের 13 নম্বর ফ্রেট, 2 নম্বর আঙ্গুল দিয়ে 3 নম্বর তারের 14 নম্বর ফ্রেট, 1 নম্বর আঙ্গুল দিয়ে 3 নম্বর তারের 13 নম্বর ফ্রেট, 2 নম্বর আঙ্গুল দিয়ে 3 নম্বর তারের 14 নম্বর ফ্রেট, 4 নম্বর আঙ্গুল দিয়ে 3 নম্বর তারের 16 নম্বর ফ্রেট, 2 নম্বর আঙ্গুল দিয়ে 3 নম্বর তারের 14 নম্বর ফ্রেট, 4 নম্বর আঙ্গুল দিয়ে 3 নম্বর তারের 16 নম্বর ফ্রেট, 1 নম্বর আঙ্গুল দিয়ে 2 নম্বর তারের 14 নম্বর ফ্রেট, 4 নম্বর আঙ্গুল দিয়ে 3 নম্বর তারের 16 নম্বর ফ্রেট, 1 নম্বর আঙ্গুল দিয়ে 2 নম্বর তারের 14 নম্বর ফ্রেট, 3 নম্বর আঙ্গুল দিয়ে 2 নম্বর তারের 16 নম্বর ফ্রেট, 1 নম্বর আঙ্গুল দিয়ে 2 নম্বর তারের 14 নম্বর ফ্রেট, 3 নম্বর আঙ্গুল দিয়ে 2 নম্বর তারের 16 নম্বর ফ্রেট, 4 নম্বর আঙ্গুল দিয়ে 2 নম্বর তারের 17 নম্বর ফ্রেট, 3 নম্বর আঙ্গুল দিয়ে 2 নম্বর তারের 16 নম্বর ফ্রেট, 4 নম্বর আঙ্গুল দিয়ে 2 নম্বর তারের 17 নম্বর ফ্রেট, 1 নম্বর আঙ্গুল দিয়ে 1 নম্বর তারের 14 নম্বর ফ্রেট, 2 নম্বর আঙ্গুল দিয়ে, 3 নম্বর আঙ্গুল দিয়ে দেখছি, এবার 4 নম্বর আঙ্গুল দিয়ে 2 নম্বর তারের 17 নম্বর ফ্রেট, 1 নম্বর আঙ্গুল দিয়ে 1 নম্বর তারের 14 নম্বর ফ্রেট, 3 নম্বর আঙ্গুল দিয়ে 1 নম্বর তারের 16 নম্বর ফ্রেট, 1 নম্বর আঙ্গুল দিয়ে 1 নম্বর তারের 14 নম্বর ফ্রেট, 3 নম্বর আঙ্গুল দিয়ে 1 নম্বর তারের 16 নম্বর ফ্রেট, 4 নম্বর আঙ্গুল দিয়ে 1 নম্বর তারের 17 নম্বর ফ্রেট। এই ছিল অ্যাসেন্ডিং, ডিসেন্ডিং এভাবে বাজাবেন। এই ছিল থ্রি নোট প্যাটার্নের E I9 mode. সবাই ক্লাসটি ভালো মতো প্র্যাকটিস করুন, ভালো থাকবেন, সুস্থ থাকবেন। এখানে শেষ করছি, আল্লাহ হাফেজ।